산마길리. 오늘 아침은 매생이 떡국, 매생이 굴떡국. 아주 짭조름한 게 아주 맛있네요. 반찬은 뭐 딴 게 필요 있나? 김치 하나면 되지. 김장김치 한 포개 가져온 거 다 먹었네. 벌써 다 먹었네. 글쎄 다야 이거 점심까지 먹고 가야 되는데 이거 대신 여기 알타리하고 파김치. 파김치가 있네. 예, 잘 익은 파김치가 있습니다. 잘 익은 알타리도 있습니다. 매생이 떡국 맛있습니다. 이거 먹고는 이제 장작 가지고 불쏘시개 만드는 일 하러 나갈 겁니다. 간이 필요 없네. 굴 자체가 벌써 짭조름한 거죠. 매생이도 짭짤하잖아요. 매생이도 그렇고. 오늘은 다 바로. 응? 오늘은 다 바다랐어. 그래도 그저 구미장 좀 가져. 떡국엔 구미장이 있어야지. 구미장이라는 것은 잘 모를 거예요, 사람들이. 육장입니다. 소고기 다진 거를 간장에 넣고 끓여서 떡국 먹을 때 이렇게 먹는 건데, 이렇게 하면 간 맞추기 참 좋고 좋습니다. 야, 우리 김치 이거 진짜 맛있네. 네, 아침을 먹었으니까 이제 일을 합니다. 오늘은 불쏘시개 만들기. 우선 이게 핀란드제 도끼입니다. 이거 조그만 도끼지만 굉장히 예리하고 좋죠. 자, 100개. 찍어 이거. 이런 것들이 많이 필요하고. 이 정도가 필요하다. 네, 필요하냐면은 그 장작을 넣다 보면 중간에 그 틈이 생기거든. 어떤데 그 틈 때문에 이게 밀착이 돼야 되는데 안 돼. 그럴 때 이런 거 하나씩 집어넣는 거야. 그럼 불길이 확 오르면서 확 탄다 이 말이지. 굉장히 태가 좋고 이게 많이 있어야 돼요.
또 한 번. 아차. 자, 또 한 번. 아차. 됐어. 이렇게 이런 식으로 이렇게 많이 잘라 놓으면은 그 불 붙일 때 참 좋다 이 말이지. 알았어. 아, 마음이 뿌듯하시겠어. 그런.